여러분, 오늘은 다시 한번 영상 헬륨 쓰는 법을 알려드리려고 하는데, 어떤 분이 진짜 목소리로 하시라고 해서 진짜 목감기에 걸려서 목소리 이상한 점 죄송합니다. 먼저 녹음해서 목소리 바꾸실 분은요, 이거 비디오랑 녹음하는 게 있거든요. 그 중에서 왼쪽 거로 해주시고요. 그리고 영상을 목소리 바꾸실 분은 비디오 누르신 다음에 여기 위에 이 비디오가 있어요. 오른쪽 위에. 됐다. 다음, 오랜만에 이 계정으로 찍네요. 이거 여기 위에 있는 거 있죠? 이거 누르시고 자신이 원하시는 동영상을 고르세요. 그 다음에 여기서 아니 이것부터 바꾸고 동영상 고르셔야 되는데 저는 이거 사용해요. 요거 T로 시작하는 거. 그리고 다른 거는 여기 아래쪽에 있는 거 써요. 그리고 여기서 비디오를 골라서 하고 저는 일단 녹음을 할게요. 안녕하세요, 클라라입니다. 요즘에 이게 안 되더라. 목소리 변조 어플이 헬륨 말고 다른 것도 있어요. 요거. 근데 동영상을 못 하잖아요. 여러분들께 꼭 알려드릴게요. 제가 잘못 눌러갖고 키보드가 이렇게 됐어. 헬륨이 요새 안 되더라고요, 갑자기. 그러니까 영상 목소리 변조하는 부분, 배속하는 법, 배속하거나 컴퓨터로 연결해서 그냥 배속하는 법밖에 없네. 배속하는 법밖에 없어요. 어떻게 하냐면요, 전 비바 비디오 써요. 이 폰 쓸 때는 비바 비디오 쓰니까 일단 들어가시다 캡처 누르시고 제가 지금 가리고 있거든요. 안녕하세요, 클라라입니다. 하신 다음에 보시면 왜 소리가 안 들려? 소리가 안 들려요.
안녕하세요, 클라입니다. 와볼까요? 안 되지? 분명 될 텐데. 안녕하세요, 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 안녕하세요. 다시 한번 봐볼게요. 저는 소리가 아예 안 나네요. 왜 안 나지? 어머, 내 다리. 아, 여러분 죄송합니다. 제가 결국 못 알려드렸네요. 여러분, 그럼 이상 마치도록 할게요. 안녕.